伊斯兰圣战蒙面武装分子手持枪支在加萨街头游行，十月四号庆祝组织成立36周年，街头伊斯兰圣战旗帜飘扬。配备火箭发射器以及搭载无人机的军车，伊斯兰圣战组织自豪展示军事肌肉。而这一天正好是哈马斯对以色列发动突袭的前三天。而伊斯兰圣战的来头到底为何？The Islamic Jihad in Gaza is a terrorist organization operating under the leadership of Iran in Gaza. They follow an extreme Islamic ideology. 根据英国卫报报道，伊斯兰圣战原名是巴勒斯坦伊斯兰圣战组织，总部在叙利亚大马士革，是加萨第二大武装组织，也是巴勒斯坦武装派系之一，活跃于约旦河西岸。终极目标是打造一个横跨以色列西岸与加萨的伊斯兰国家。组织在1981年由加萨医师沙卡奇创立，成员包括左翼组织武装斗争分子以及穆斯林兄弟会前成员。هؤلاء الفتاة يتدربون على كل الوسائل التي يمكن لهم أن يدافعوا بها عن حقهم في أرضهم وعن وطنهم。资金主要来自伊朗以及叙利亚、加萨的巴勒斯坦富豪和海外募款，与哈马斯关系是亦敌亦友。وحدة التعبئة في سرايا القدس تشرف على هذه المخيمات، السرايا مواقع العزة والفخار، مئات من انتسبوا إلى هذه المخيمات العسكرية。而在巴勒斯坦人世仇以色列国防部眼里，伊斯兰圣战是无所不在的恐攻威胁。The Islamic Jihad in Gaza is a terror organization recognized by the EU, UK, US, Japan, Canada, and Australia. 多年来，伊斯兰圣战在以色列策划多起自杀式攻击。现在因为遭西方点名是轰炸加萨医院的元凶，也让伊斯兰圣战这个组织再度要上国际版面。见新闻姚慧文、谢宏颖报道。焰火砰砰作响，德国首都柏林19号晚间一处支持巴勒斯坦的示威现场爆发冲突，警方指控示威者丢石头和易燃物等行为造成65名警员受伤，共逮捕174人。以巴战火升温之际，为抗议以色列长期霸凌巴勒斯坦，全球掀起一股挺巴风潮。手机闪光灯照亮夜空，法国首都巴黎同样展开挺巴集会。上星期，法国当局镇压支持巴勒斯坦的活动，引爆民众怒火。19号集会在最后一刻才获得批准，戴上头盔却迎来嘘声连连，凸显警方不敢大意。La lucha contra este genocidio planificado que está llevando a cabo Israel contra el pueblo de Palestina。西班牙甚至有政治人物批评以色列对加萨走廊轰炸和封锁，引来人道危机。而这些对以色列的不满延烧官场，还有人直接辞职抗议。美国国务院一名高阶官员在社群平台 LinkedIn 上痛批美国政府瞎挺以色列的行为，正在重蹈历史覆辙，自己拒绝参与其中。就连体育圈的挺巴声浪也不落人后。The massacres need to stop. Families are being torn apart. What's clear now is that humanitarian aid to Gaza must be allowed immediately.包括知名女星蒂达·史云顿在内的全球300名演员、艺术家和音乐家也发表联署，同声谴责以色列犯下战争罪，呼吁各国停止军事支援以色列。而伊斯兰国家反以色列示威更是随处可见。以色列驻土耳其大使害怕成为穆斯林泄愤的目标，19号撤离土耳其。以色列常年围堵巴勒斯坦人，随着加萨的人道危机恶化，引爆全球怒火。金新闻李梅杰、朱嘉玲报道。加萨走廊天天饱受以色列轰炸，难民到底该往哪儿走？虽然以色列命令加萨人得往南走，但位于加萨南方的埃及却直言无法收留巴勒斯坦人。النزوح أو تهجير الفلسطينيين من القطاع إلى مصر.معناه ببساطة إنه حيحدث أيضاً أمر مماثل. 埃及总统在18号表示，如果将巴勒斯坦人移往埃及的西奈半岛，埃及就会成为巴勒斯坦人反攻的基地，进而变成以色列攻击的对象，导致战事扩大到埃及。We hope that also the broader perspectives of the end of the conflict on the basis of the two-state solution free the region and the two peoples, the Israelis and the Palestinians, from these constant cycles.埃及除了担忧让巴勒斯坦人大量入境埃及将让恐怖主义入侵，也担心历史将重演1948年以色列建国。
以及1967年中东战争皆发生流离失所的巴勒斯坦人，在战争结束后仍回不了家，只好定居在邻近国家或难民营。No refugees in Jordan, no refugees in Egypt. This is a situation of humanitarian dimension that has to be dealt inside of Gaza and the West Bank.And not to try and push the Palestinian challenge and their future onto other people's shoulders. 和巴勒斯坦接壤的约旦国王也表明，开放让难民入境是约旦和埃及的红线。以巴冲突的炮火下流离失所的巴勒斯坦人不知该何去何从。记新闻，张玉杰、谢宏颖报道。教堂拉起封锁线，因为这里前一天晚上遭人投掷两枚汽油弹，所幸无人伤亡。当地犹太教徒们想起这件事，仍余悸犹存。When I live in this area since 2002, today very safe here.And never thought something like this could happen in this area in the middle of the Berlin. 以巴冲突局势升温，反犹太事件频传，西方国家接连传出恐攻事件或炸弹威胁，让各国不敢大意。法国凡尔赛宫自14号以来已经3度传出有炸弹，紧急疏散民众2小时后，确定又是虚惊一场。法国南特等15个机场收到炸弹威胁的恐吓信，机场紧急疏散旅客，130个航班被取消，有多个航班误点或改道，但并没有发现真的有炸弹。C'est une question de temps, les démineurs sont là.法国连车站一度惊传有炸弹，造成交通大打劫，结果又是虚惊一场。法国司法部长将这些炸弹客比喻成小丑，呼吁民众团结一心，强调执法单位会依法办案。Je demande au procureur d'être très réactif, d'être ferme et de systématiquement poursuivre les actes d'apologie du terrorisme ou les expressions antisémites.为了防范恐怖攻击与宗教冲突升温，澳洲当局已经决定发出5000万元保护境内的犹太教堂、清真寺等宗教设施。即将举办 APEC 领袖峰会的美国旧金山也宣布将会加强维安工作，管制范围与执法人员都会比美国总统拜登拜访旧金山时还要严，还说强度至少提高21倍。在以巴冲突局势缓解之前，恐怕西方各国都难以掉以轻心。见新闻，张玉杰、汪永白报道。这名儿童受困瓦砾堆，以色列空袭加萨走廊北部贾巴利亚难民营一栋民宅，大人们齐力搬开厚重水泥块，花了9牛2虎之力，才让受困者成功脱困。以巴冲突第13天，中国国家主席习近平在北京接见埃及总理马德布利，讨论以巴局势。埃及是阿拉伯。非洲、伊斯兰和发展中大国。习近平在会中强调，当务之急是停火止战，并表示支持巴勒斯坦建国，强调两国方案才是解决冲突之道。中方对美国阻挠安理会通过巴勒斯坦问题决议草案深表失望。蒙宁说，大国处理国际问题应该公正客观，暗讽美国选边站，靠拢以色列。美国总统拜登前脚刚离开，英国首相苏纳克也来到以色列特拉维夫，与以色列总理纳坦雅胡商讨以巴冲突对策。We absolutely support Israel's right to defend itself in line with international law, to go after Hamas, to take back hostages. 而稍早，苏纳克也与以色列总统赫佐格会面，赫佐格引用已故前英国首相丘吉尔名言，感谢苏纳克来访。Welcome, Prime Minister. We are extremely grateful for your visit to Israel because you've come to visit Israel in our darkest hour. Palestinians are victims of what Hamas has done.And it's important that we continue to provide humanitarian access. 18号，美国海军时报报道，因应以巴局势升级，继福特号航空母舰后，美国海军在指派第6舰队指挥舰惠特尼山号启程前往东地中海支援美国在当地的行动，但消息还没获得美国国防部证实。电信网姚慧文、陈思颖报道。History has taught us that when terrorists don't pay a price for their terror.When dictators don't pay a price for their aggression, they cause more chaos and death.
美国总统拜登刚刚反抵国门，罕见在白宫椭圆形办公室向全国发表演说，炮口对准哈马斯和俄罗斯总统普丁。That's why tomorrow I'm going to send to Congress an urgent budget request to fund America's national security needs, to support our critical partners, including Israel and Ukraine.拜登宣布将对以色列提供140亿美金以及乌克兰600亿美金的紧急援助，并期盼国会能协助让法案最快在本周通过。先前传出拜登将在包裹以色列和乌克兰的法案中纳入对台军援，但拜登20号演说时并没有提到台湾。美国也声称会协助对加萨人道援助，最快20号就能开放埃及到加萨的拉法关口运送第一批人道物资。不过拜登也说，如果哈马斯没收物资，就不会继续对加萨提供人道支援。America is a beacon to the world. Still, 强调美国领导能让世界凝聚，必须对抗哈马斯和普丁想要歼灭民主国家的目标。但美国频频军援，又和俄罗斯与伊斯兰国家树敌，似乎让一些美国人没那么开心，也让拼连任的拜登总统民调摇摇欲坠。President Trump is leading in 5 of those 7 states. He's leading in Arizona, Georgia.He's leading in North Carolina, Pennsylvania, and Wisconsin. 前总统川普不止稳坐共和党初选民调，川普还掌握5大关键摇摆州。彭博指出，如果今日举办大选，川普甚至能击败拜登。以巴和乌俄冲突牵动美国政治版图。金星文理媒体张嘉瑜报道。